బ్యాటరీ కనెక్టర్‌ని చెక్ చేయడానికి మల్టీమీటర్‌ని ముందుగా కంటిన్యూటీ మోడ్‌లో పెట్టాలి. కంటిన్యూటీ మోడ్‌లో పెట్టిన తర్వాత ఈ బ్లాక్ ప్రోబ్‌ని పీసీబీ పైన గ్రౌండింగ్ పాయింట్‌కి, ఈ రెడ్ ప్రోబ్‌ని బీఎస్ఐలో ఉన్న పాజిటివ్ పాయింట్‌కి, నెగెటివ్ పాయింట్‌కి ఇలా పెట్టేసి మనం చెక్ చేసుకోవాలి. ఎన్ని బీప్స్ వస్తాయి అనేది మనం చూడాలి. ఇక్కడ ఒక బీపే ఉంది కాబట్టి ఇక్కడ బ్యాటరీ కనెక్టర్ వర్కింగ్‌లోనే ఉందని మనం తెలుసుకోవాలి. ఇప్పుడు దీని వోల్టేజ్ ఎంతొస్తుంది బీఎస్ఐకి అనేది చూద్దాం. దీనికోసం అయితే మీటర్‌ని మీరు 20 వోల్ట్స్ రేంజ్‌లో పెట్టి మనం దీనికి వోల్టేజ్‌ని మనం కనెక్ట్ చేసి ఈ బీఎస్ఐ పాయింట్‌ని మనం చెక్ చేసుకోవాలి. నెగెటివ్‌కి ఈ బ్లాక్ ప్రోబ్‌ని, పాజిటివ్ పాయింట్‌కి ఈ రెడ్ ప్రోబ్‌ని కనెక్ట్ చేసి ఈ విధంగా అయితే చెక్ చేసుకోవాలి వోల్టేజ్ ఎంతొస్తుందనేది. ఇక్కడ మనం వోల్టేజ్ చెక్ చేసుకుంటే 4.14 ఈ రేంజ్‌లో అయితే చూపిస్తుంది.